މިހާރު އަޅުންމެންގެ މި ކަވަރޭޖް ތެރޭގަ އަޅުންމެންގެ ދިވެހި ފަންނުވެރިންގެ ކިބާގަ ހުރި ފަންނުތައް ދިރުވާ އާލާކޮށް، ގައުމީ ރޫހު އާލާ ކުރެވޭނީ މިފަދަ ދުވަސްތަކުގަ ކަން އަޅުންމެންނަށް ދެންމެ ހިނގާދިޔަ އިންޓަވިއުގަ ވެސް ފާހަގަކޮށް ކުރެވިގެން ދިޔަ. އެއީ ވަރަށްވެސް ބޮޑު ތެދެއް. އަޅުންމެންގެ ފަންނުވެރިން ކިބާގަ ހުރި މިފަދަ ހުނަރުތައް ދިރުވާ އާލާ ކުރުމަށްޓަކާ، ގައުމީ ރޫހު އާލާ ކުރުމަށްޓަކާ މިފަދަ ދުވަސްތަކަށްވުރެ މުނާސަބު ދުވަސްތަކެއް ހަމަ ނުވާނެ. އެހެންނޫން ޒަޔާން؟ ލައިވް ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް މިނިވަން ދުވަހާ ގުޅުންހުރި މައުލޫމާތާ އަދި އޭގެ އިތުރަށް މިފަހަރު މިނިވަން 60ގެ ހަރަކާތްތަކުގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ހަރަކާތްތަކާ ގުޅުންހުރި މައުލޫމާތު އެބަ ގެނެސްދެން. އެގޮތުން މިވަގުތު ސްޓޫޑިއޯގަ ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. އަޅުގަނޑާ އެންމެ ގާތުން މިކޮޅުގަ މި އިންނެވީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން އައްބާސް މުހައްމަދު. ދެން ތާރީޚު ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމުގަވާ އަލްއުސްތާޛް އިޔާޒް ޖާދުﷲ ނަސީމް ވެސް މިގަޑީގަ އެބަ ބައްދަލު ކުރައްވާ ބެލުންތެރިންނާ. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އަދި މިނިވަން ދުވަހުގެ ތަހްނިޔާ އަރިސްކުރަން. ކިހިނެއްތޯ ހާލު؟ މިނިވަން ދުވަހުގެ ތާރީހަށް އަޅުމެން ދޭތެރެ ދޭތެރެއިން ކޮންމެސް ވަރަކަށް އެބަ އަލިއަޅުވާލަން. ދެން މިނިވަންކަން ގެއްލުނޭ ސީދާ ދެންނެވީމަ އަޅުންނަށް ހީވަނީ މީގަ ކޮންމެސް ވަރަކަށް އޮޅުން އަރާ ވަޑައިގެންފާނެހެން. އެއީ އޭރު އަޅުމެންގެ ގައުމާ އަވަށްޓެރި ގައުމުތަކުގެ ހާލަތާ ވަރަށް ބޮޑަށް ތަފާތު. އަޅުމެންގެ ރާއްޖެ ދިޔައީ މި އިނގިރޭސީންގެ ހިމާޔަތުގެ ދަށަށް. އެހެންވީމަ މިކަމުގެ ސަބަބުން އަޅުމެންގެ ރާއްޖެ އޮތް ހާލަތާ އެހެން ގައުމުތަކާ ވެސް ކޮންމެސް ވަރަކަށް އެބަ ތަފާތުވޭ. ދެން އޭރު 1887 ވަނަ އަހަރު މުއާހަދާއެއްގަ ސޮއިކުރެވުނު ހިސާބުން ހަގީގަތުގަ ޚާރިޖީ ކަންކަމުގަ އަޅުމެންނަށް ބަސްބުނުމުގެ ފުރުސަތު ގެއްލިގެން މިދިޔައީ. ކޮންމެސް ވަރަކަށް މިހާ ހިސާބުން އަޅުމެން ފަށަމާ ދެއްތޯ؟ ކިހިނެއްތޯ އޭރު މި ކަންކަން މެދުވެރިވާން ދިމާވި ސަބަބުތަކަކީ ކޮބައިތޯ؟ އާދެ، މިހާރު މި އެންމެ ފުރަތަމަ މި 1887ކާ ހަމަޔަށް އައީ ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. މި އެންމެ ފުރަތަމަ 1757ކަށް އަޅުގަނޑު ޖެހިލާނަން. 1757ގަ އޭރުގަ އިނގިރޭސީން ވަރަށް ބޮޑަށް އަވަށްޓެރި މި ހިންދުސްތާނުގެ ނުވަތަ ސަބް ކޮންޓިނެންޓުގަ މި އެމީހުންގެ ބާރު ދިޔައީ ގަދަ ކުރަމުން. ދެން 1757ކާ ހިސާބުން ކޮންމެސް ވަރަކަށް އިނގިރޭސިންނާ ދެން އޭރުގަ އަޅުގަނޑުމެން މިހާރު މިދެކޭ އިންޑިއާއެއް ނޫން އޮތީ. އެހެންނޫންތޯ؟ އެ ސަރަހައްދުގަ ބައިވަރު ދައުލަތްތައް، ވަކި ދައުލަތްތައް އޮތް، ވަކި ވަކި ރަސްކަން އޮތް. ދެން އޭގެ ތެރެއިން އެންމެ ބޮޑު ރަސްކަމަކަށް އޮތީ މުޣަލް އެމްޕަޔަރ. އޭގެ އިތުރުން ވެސް ހަމަ ކުދި ކުދި ރަސްކަން އޮތް. މިސާލަކަށް ޖާންސީގެ ރަސްކަން، ޖާންސީގެ ރާނީއާ އިނގިރޭސިންނާ ކުރެވުނު ހަނގުރާމަ މި އެވެސް ހަމަ ފާހަގަކޮށްލެވޭ ހަނގުރާމައެއް. ދެން 1757ކުން ފެށިގެން އިނގިރޭސިން އެގޮތަށް ވަކިވަކި ދައުލަތްތައް މި އެމީހުންގެ ދަށަށް ގެންދަމުން ގޮސް، 1857ކާ ހަމަޔަށް އައިރު، އެއީ 100 އަހަރު ތެރޭގަ، 1857ކާ ހަމަޔަށް އައިރު ހަމަ މުޣަލް އެމްޕަޔާ ވެސް އޮތީ ހަމަ އިނގިރޭސިންގެ ބާރުގެ ދަށުގަ. ދެން އަޅުގަނޑުމެންނަށް އިނގޭ އެންމެ ފަހުން ހުންނެވި މި ރަސްގެފާނު، މި ޒަފަރު ޝާހު، މި ބަރުމާއަށް ގެންގޮސް ބަރުމާގަ މި ހުންނަވަނިކޮށް އަވަހާރަވި. ދެން މި އޭރު 1857ކާ މި 1887ކާ ދޭތެރޭ އަޅުގަނޑުމެން ބަލާލާއިރުގަ އެވީ 30 އަހަރު ތެރޭގަ. 30 އަހަރުގެ ތެރޭގަ މި އިނގިރޭސިން ދިޔައީ ހަމަ މުޅި މި ސަރަހައްދަށް އެމީހުންގެ ބާރު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ މި ފޯރުވުމަށް މަސައްކަތް ކުރަމުން. ދެން އެގޮތުން މި 1857ގެ އިނގިރޭސިންގެ ދަށަށް މުޅި އިންޑިއާ ދިއުމާ ގުޅިގެން، އިންޑިއާގެ ހަމަ ރައްޔިތުން މިވަނީ އިސްތިއުމާރުގެ ދަށުގަ އިންޑިއާ މިއޮތީ. އޮތީމަ އިންޑިއާގެ ރައްޔިތުން މިވަނީ އިނގިރޭސި ރައްޔިތުންނަށް. އެހެންވީމަ މި އިންޑިއާގެ ރައްޔިތުންގެ ތެރޭގަ ނުވަތަ އިނގިރޭސި ރައްޔިތުންގެ، އޭރުގަ އިނގިރޭސި ރައްޔިތުންގެ ގޮތުގަ ތިބި ވޯރާ ވިޔަފާރިވެރިން ރާއްޖޭގަ ތިބި. އެހެންމަ ވޯރާ ވިޔަފާރިވެރިން ރާއްޖެ އައި ދެން އެ ހާދިސާއަށް އަޅުގަނޑުމެން ތަފްސީލުކޮށްދާން ވެއްޖިއްޔާ އެހާވަރަކަށް ވަގުތެއް ނުލިބޭނެ ކަންނޭނގެ އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ. މި އެ ވޯރާ ވިޔަފާރިވެރިންނަށް ރާއްޖެއަށް އާދެވުނީ ކީއްވެގެންތޯ އެ ސަބަބުތަކަކަށް އަޅުގަނޑުމެން މިވަގުތު ބަލާލާކަށް ނެތިން. އެހެންނަމަވެސް ވޯރާ ވިޔަފާރިވެރިންނަށް ކޮންމެސް ވަރަކަށް ރޭވިގެން ހިނގަމުން ދިޔަ ހަރަކާތްތަކެއްގެ ތެރެއިން ވޯރާ ވިޔަފާރިވެރިންގެ ބައެއް މި މުދަލަށް ގެއްލުންދީ، މީހުންގެ ފިހާރަތަކުގަ މި ހުޅުޖަހާ މިކަހަލަ ކަންތައްތަކަކާ ގުޅިގެން ހަގީގަތުގަ އޭގެ ބަހަނާއެއްގަ އެ އިނގިރޭސި ރައްޔިތުންނަށް ހިމާޔަތް ދިނުމުގެ ތެރެއިން އަސްލު އަޅުގަނޑުމެންނަށް ހިމާޔަތް ދިނުމުގެ މި އެގްރިމެންޓަކާ ހަމަޔަށް މި ވާސިލްވީ. ދެން 1887ގަ އެ އެގްރިމެންޓުގަ ސޮއި ކުރުމާ ގުޅޭ ގޮތުން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރުގަ ހުންނެވި މި އެންމެ އިލްމުވެރި އަދި އެންމެ ތަންދޮރު ފިލާ، މި ދުނިޔޭގެ ކަންކަން ވެސް ދެނެވަޑައިގަންނަވާ ބޭފުޅަކަށް ހުންނެވީ މި އޭރުގެ އުއްތަމަ ފަނޑިޔާރު ނާއިބު ތުއްތު. އެހެން ނާއިބު ތުއްތު އެކަމާ ދެކޮޅު ހެއްދެވި. އެހެންތޯ؟ ނާއިބު ތުއްތު ހަމަ އެ އެގްރިމެންޓުގަ ސޮއި ކުރުމާ ވެސް ދެކޮޅު ހެއްދެވި. އަދި ރަދުންނަށް ވެސް ވިދާޅުވި މި ތިޔަ ކަހަލަ އެގްރިމެންޓެއްގަ ސޮއި ކުރުމަށްވުރެ އެމީހުންނާ ހަނގުރާމަކޮށް ޝަހީދުވުން ވެސް މާ ރަނގަޅޭ. ދެން އަދި ހަމަ އެހެންމެ އެ އެގްރިމެންޓުގަ ސޮއި ކުރެވޭ ދަރުބާރުގަ އެ މަގާމުގަ ހުންނަވައިގެން އެ ދަރުބާރުގަ ނީންނަވާނެ ކަމަށް ވިދާޅުވެފަ އިސްތިއުފާ ދެއްވާފަ ނުކުމެވަޑައިގަތީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ހިމާޔަތޭ ކިޔަސް އެ އެގްރިމެންޓުގެ ސަބަބުން ދެން ނުކުންނާނެ ނަތީޖާ ވަރަށް ރަނގަޅަށް ނާއިބު ތުއްތު އެނގިވަޑައިގަންނަވާ. ދެން އޭގެ ފަހުން މި ދިޔަ ކަންތައްތަކަށް ބަލާއިރުގަ މި ޝަމްސުއްދީން ރަދުން ފުރަތަމަ ފަހަރަށް ރަސްކަމަށް އިސްވެފަ، އޭގެ ފަހުން އިމާދުއްދީން ރަދުން މި ހާޖީ ބަންޑާރަ، މި އަނެއް، މި މާފުކުރައްވާތި، ހާޖީ ބަންޑާރައެއް ނޫން. އެތޯ މި އަޅުގަނޑުމެން މި ފުރަތަމަ އިމާދުއްދީން ރަދުންގެ ވާހަކަ ދައްކާއިރު ދެ އިމާދުއްދީނަށް އެބަ ފާހަގަކޮށްލަން ޖެހޭ، އިމާދުއްދީން ފަހަކާ އިމާދުއްދީން ހަޔަކާ. އޭގެ ތެރެއިން އިމާދުއްދީން ފަހެއް ފުރަތަމަ މި އެގްރިމެންޓާ ގުޅުން ހުރި ރަދުންނަކީ. ދެން އޭގެ ފަހުން މި ޝަމްސުއްދީން ރަދުން ފުރަތަމަ ފަހަރަށް ރަސްކަމަށް އިސްވެވަޑައިގެންފަ ދެން އިމާދުއްދީން ހަޔެއް މި އިސްވެވަޑައިގަންނަވަނީ. އެހެންމަ އިމާދުއްދީން ހަޔެއްގެ ރަސްކަމުގަ ދެން އެ ސުވޭހު ކައިވެނިފުޅަށް ވަޑައިގަތުމާ، އޭގެ ފަހުން ރަދުން އެނބުރި ރާއްޖެއަށް ވަޑައިގަތުމާ، މި ދޭތެރޭގަ ހިނގާދިޔަ ކަންތައްތައް ޞަލާޙުއްދީނުގެ ސުވޭހު ކައިވެނިފުޅު އެ ފޮތުން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އޭގެ ތެރެއިން ވެސް އެނގޭ އަޅުގަނޑުމެންނަށް، ދެންމެގެ ޒަޔާން ފާހަގަކޮށްލިތާ ޚާރިޖީ މިނިވަންކަން ނެތް ވާހަކަ. ދާޚިލީ މިނިވަންކަމުގަ ކިހާވަރަކަށްތޯ މި މިނިވަންކަން އޮތީ އެނގޭނޭ މި ދަންނަވާ ހާދިސާތައް ރަނގަޅަށް ދިރާސާ ކޮށްލީމަ. މި އެހެންވީމަ، ހަގީގަތުގަ ދިވެހިންގެ ރަސްކަލަކަށް ދިވެހިން މި އައްޔަންކުރާ ބޭފުޅަކު ނުވަތަ ދިވެހިން ފަހުން މި އައިއިރުގަ އެއްކަލަ ޝާހީ ޚާންދާނުގެ ތެރެއިން އެ ރަސްކަމުގެ ވަލީ އަހުދު ނުވަތަ ރަސްކަމަށް އެންމެ އެކަށީގެންވާ ބޭފުޅާ ޔާ ދިވެހިންނަށް ރަސްކަން މި ދިވެހިންގެ ރުހުމުގަ ހަވާލު ކުރުމުގެ ފުރިހަމަ މިނިވަންކަން ދިވެހިންނަށް އޮތްތޯ މީވެސް އުފެދޭ ސުވާލެއް. އެޔަށް އިނގިރޭސިންގެ ރުހުން ބޭނުން ވާ ކަމަށް ވަންޏާ، ދެން އަޅުގަނޑުމެންނަށް ދާޚިލީ ކަންކަމުގަ އަޅުގަނޑުމެންގެ މިނިވަންކަން އެބައޮތްތޯ އެ ސުވާލު ކުރަން ޖެހޭ. ދެން އޭގެ ފަހުން 1948ކާ ހަމައިން އައިއިރުގަ މި އަވަށްޓެރި ސިލޯނު މިނިވަންވެ މި ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ހަގީގަތުގަ މި އޭރުގަ މި ޖިޒީއެއް ރަމްޒީ ނަމަވެސް ފޮނުވަމުން ދިޔައީ. އެހެން ނޫންތޯ؟ ސިލޯނުގަ ހުންނަވާ ގަވަރުނަރަކަށް. އެހެންވީމަ، ސިލޯނުގަ ހުންނަވާ ގަވަރުނަރަކަށް އަޅުގަނޑުމެން ޖިޒީ ފޮނުވާ ތިބެ، ސިލޯނު މިނިވަންވެ އެ ޖިޒީ ނުހުއްޓޭ ކަމަށް ވާނަމަ، ކޮންމެސް ވަރަކަށް މި ސިލޯނުގެ ދަށަށް ހިނގާދާނެ ކަމުގެ ބިރު އައުމާ ގުޅިގެން، އޭރުގަ ހަމަ ދައުލަތުގެ ބޮޑުން، ދިވެހި ދައުލަތުގެ ބޮޑުންނަށް ތިއްބެވި ބޭފުޅުންނަށް ފެނިވަޑައިގަތީ ޖިޒީ މި ކަނޑާލުމުގެ މަޝްވަރާތަކެއް އިނގިރޭސިންނާއެކު ކުރަން ޖެހޭ ކަމަށް. އެގޮތުން 1948ގަ ޖިޒީ ކަނޑާލުމުގެ އެއްބަސްވުމެއްގަ އެއްބަސްވެވިގެން ދިޔަ. އެ ވަރަށް މުހިއްމު ފިޔަވަޅެއް ހަގީގަތުން. ދެން އޭގެ ފަހުން މި އަނެއްކާވެސް މިނިވަންކަމުގެ ހަރަކާތްތައް، ސުމުއްލަ އަމީރު އިބްރާހިމް ނާސިރު، މި ރަންނަ ބަނޑޭރި ކިލެގެފާނު އޭރުގަ ބޮޑުވަޒީރު އެ ފައްޓަވަން ޖެހިވަޑައިގަތީ ކިހާ ހިސާބަކުންތޯ؟ ދެން އަބަދުވެސް ނާސިރަކީ މިނިވަންކަމަށް ވަކާލާތު ކުރެއްވި ބޭފުޅެއް. ދެން މި އަޅުގަނޑުމެންނަށް އިވޭނެ މި އައްޑޫ ގަން 100 އަހަރަށް ކުއްޔަށް ދޫކުރުމުގެ މި އެއްބަސްވުމެއްގަ އޭރުގެ ބޮޑުވަޒީރު އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު ސޮއިކުރެއްވި ވާހަކަ. އާދެ، އެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމުގެ ކުރިން އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ހަމަ އިސްކޮށް ތިއްބެވި ބޭފުޅުންނާ މަޝްވަރާ ކުރެއްވި. އޭގެ ތެރޭގަ ޚުދު މި ނާސިރު ވެސް ހިމެނިވަޑައިގަންނަވާ، އިބްރާހިމް ޝިހާބު ވެސް ހިމެނިވަޑައިގަންނަވާ. މި އެބޭފުޅުން މި ކިލެގެފާނަށް ދެއްވި ލަފަޔަކީ، ކޮންމެހެން އެއްބަސްވުމެއްގަ ސޮއިކުރަން ޖެހިވަޑައިގެންފި ކަމަށް ވާނަމަ، މި ރަމްޒީ ސޮއި ކުރައްވާށޭ. އަސްލު ސޮއި ކުރެއްވުމުގެ އިނީޝިއަލް އެއް ޖައްސަވާލައްވާށޭ، ރަމްޒީ ސޮއި ކުރާ. އެހެންވީމަ، އެއީވެސް އެބޭފުޅުންގެ ޙިކްމަތް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެއީ، ކިލެގެފާނު ވަޑައިގަތީ ސިލޯނަށް، ސިލޯނަށް ވަޑައިގެންފަ މިސާލަކަށް އެ މަޖުބޫރު ވެވަޑައިގަންނަވާ ހާލަތުގަ ސޮއި ކުރައްވާފަ ވަޑައިގަތީމަ ދެން ނުކުންނާނެ ނަތީޖާޔާ މި ހުރިހާ އެއްޗަކަށް ބައްލަވާފަ އެކަ ރަސްމީ ސޮއިގެ ބަދަލުގަ ރަމްޒީ ސޮއި ކުރައްވާފަ ވަޑައިގަންނަވާށޭ. އެހެންމަ ބައެއް ލިޔުންތަކުން ފެނިވަޑައިގަންނަވާނެ ޚުދު ރައީސް ނާސިރު ވެސް ލަފާ ދެއްވި އެ ސޮއި ކުރައްވާ. އެހެންވީމަ އެ އަސްލުގަ ލަފާ ދެއްވީކީ ނޫން. ލަފާ ދެއްވީ އަސްލު ސޮއިގެ ބަދަލުގަ ރަމްޒީ ސޮއި ކުރައްވަން ނުވަތަ އިނީޝިއަލް ޖައްސަވަން. އެއީ ފަހުން މިކޮޅަށް ވަޑައިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުމާ އެއްކޮށޭ އަސްލު ސޮއި ކުރައްވާނީ. އެހެންވީމަ އެބޭފުޅުން އެތާގަ މި އަޅުގަނޑު ގަބޫލުކުރާނީ ހަމަ ހިކްމަތެކޭ އިސްކުރެއްވީ. އެހެންވީމަ ކިލެގެފާނު އެ އެއްބަސްވުމުގަ ރަމްޒީ ސޮއި، ރަމްޒު ޖެހި އެއްބަސްވުމޭ ވެސް ކިޔާނެ، އިނީޝަލް ޖެހި އެއްބަސްވުން. އެ އެއްބަސްވުމަށް ފަހުގަ ވަޑައިގެން ރައްޔިތު މަޖިލީހަށް ހުށަހެޅުއްވީމަ އެންމެ ފުރަތަމަ އެއާ ދެކޮޅު ހެއްދެވީ އިބްރާހިމް ނާސިރު. ދެކޮޅު ހައްދަވާ ދެން އިބްރާހިމް ޝިހާބު ވެސް ހަމަ ވަރަށް ބޮޑަށް އެކަމާ ދެކޮޅަށް ވާހަކަ ދެއްކެވި. އޭރުގެ ނާސިރަކީ އަދި ބޮޑުވަޒީރެއް ނޫން. އޭރުގެ ބޮޑުވަޒީރަކީ ކިލެގެފާނު. ދެން އޭރުގަ ނާސިރަކީ ހެންވޭރު ތަމްސީލު ކުރައްވަން މަޖިލީހުގަ އިންނެވި މެމްބަރު. ވަރަށް ޒުވާން މެމްބަރެއް. ދެން އެ ކަމުގެ ތެރެއިން މި ނާސިރު، މި ކިލެގެފާނު އިސްތިއުފާ ދެއްވާ ނާސިރު ބޮޑުވަޒީރުކަމާ ހަމަ މި އަންނަނީ. ދެން އެ ހިސާބުން ފެށިގެން ވެސް ނާސިރު މަސައްކަތް ކުރައްވަމުން ގެންދެވީ މިނިވަންކަން ހޯއްދެވުމަށް. ދެން މި ކަންދިމާކުރި ގޮތުން ކޮޅުނބުގަ އަބްދުއްސައްތާރު މޫސާ ދީދީ ހުންނަވާފަ، ރާއްޖޭގަ އިބްރާހިމް ނާސިރު ހުންނަވައިގެން މި މިނިވަންކަމުގެ އެއްބަސްވުމާ ގުޅޭ ގޮތުން ދެކެވުނު ވާހަކަތައް އެ ހުރީ ލެޓިން އަކުރުން ދެ ބޭފުޅުންގެ މެދުގަ ބަދަލު ކުރެވުނު މެސެޖްތައް ހުރީ. އެ ހުރިހާ މެސެޖްތައް ކިޔާލުމުގެ ނަސީބު އަޅުގަނޑަށް ލިބުނު. އެއީ ނޮވެލްޓީގެ ފަރާތުން އެ ލެޓިނުން ހުރި އެ މެސެޖްތައް މި ތާނަ ކުރައްވަން ބޭނުންފުޅުވެވަޑައިގެން އެ ކަން މި އަޅުގަނޑާ ހަވާލު ކުރެއްވީމަ އަޅުގަނޑަށް އެ ހުރިހާ އެއްޗެއް ކިޔާލެވުނު. ކިޔާލެވުނީމަ އަޅުގަނޑަށް ވެސް ހަގީގަތުގަ އެނގިގެން ދިޔައީ މި ހަމަ އެއްކަލަ އެހާ ފަސޭހައިން ލިބުނު މިނިވަންކަމެއް ނޫންކަން. އަދި އަނެއްކާ މި އިނގިރޭސި ބަހުން އޮތް އެގްރިމެންޓެއްގަ ހުރި ލަފްޒުތައް، އެ ލަފްޒުތައް ބަދަލު ކުރެއްވުމަށް ނާސިރު މި އަބްދުއްސައްތާރަށް އަންގަވަމުން ގެންދެވިކަން އެ މެސެޖްތަކުން ސާފުވޭ. މިސާލަކަށް މިވެނި ލަފްޒެއްގެ ބަދަލުގަ މިވެނި ލަފްޒެކޭ އޮންނަން ވާނެ. ނޫނިއްޔާ މި ތަންކޮޅު ކަނޑާލާށޭ. އެހެންވީމަ މި އަދި އިނގިރޭސި ބަހުން އޮތަސް އިނގިރޭސިން ދިން އެއްޗެއްގަ ދިވެހިން ސޮއިކުރީ ނޫންކަން ވެސް އެނގޭ. ހަމަ އެ ރާއްޖޭގެ ފަރާތުން ނާސިރު ބޭނުންފުޅުވާ ގޮތަށް އެ ބަދަލުތައް ގެންނަވަމުން ގެންދެވިކަން. ދެން މި އެންމެ ފަހުން މިނިވަންކަމުގެ ސީދާ ވާހަކަތައް ފެށުމަށް ވެސް ނާސިރު އުޒުރު ހޯއްދެވި ގޮތް އެއީ އަޅުގަނޑު ހިތުން ހަމަ މިއަދު ހަނދާންކޮށްލަން ޖެހޭ ނުކުތާއެއް. އެއީ ނާސިރަށް އެނގިވަޑައިގަންނަވާ މި ދެކުނުގަ އުފެދުނު ސަރުކާރު ނިމުމަކަށް އައިސް އެ ހިސާބުން މި އަބްދުﷲ އަފީފް ދީދީ ރާއްޖޭން ބޭރަށް އިނގިރޭސިން ގެންދިޔަކަން އެނގިވަޑައިގަންނަވާ. އެހެން ނަމަވެސް ނާސިރު އިނގިރޭސިން އަމިއްލައިން އެ ވާހަކަ ދައްކަން ދެން އެއްޗެކޭ ވިދާޅު ނުވެ ހުންނެވި. އެހެންވީމަ އެއީ ވެސް އެއްކަލަ މުނާސަބު ވާހަކަފުޅެއް ވިދާޅުވުމަށްޓަކާ. އެގޮތުން އިނގިރޭސިން މި ބުނަނީ ތިމަންނަމެން މިހާރު އަފީފް ދީދީ ގެންގޮއްސީމޭ. ދެން އެ ހިސާބުން ނާސިރު ސުވާލު ކުރައްވަނީ ކިހިނެއްހޭ ގެންދެވުނީ؟ ކީއްވެހޭ ގެންދިޔައީ؟ ދިވެހި ރައްޔިތަކު ދިވެހި ދައުލަތަށް ނޭނގި ގެންދެވިގެން ނުވާނެ. އެ ހިސާބުން އިނގިރޭސިންގެ ޖަވާބަކަށްވީ ހިމާޔަތުގެ އެގްރިމެންޓު އެއްގޮތުން އަހަރުމެންނަށް އެކަން ކުރެވޭނެ. އެހެންވީމަ، އެ ހިސާބުން ނާސިރަށް ފެނިވަޑައިގަތީ އެއީ ދާޚިލީ ކަންކަމުގެ ތެރެއަށް އިނގިރޭސިން މި ގެ ނުފޫޒު ފޯރުވުން ކަމަށް ފެނިވަޑައިގެން ވިދާޅުވީ، އެހެން ވެއްޖިއްޔާ ތިޔަ ކަހަލަ ހިމާޔަތެއްގެ ދަށުގަ ތިބޭކަށް ބޭނުމެއް ނޫނޭ. ބޭނުމީ މިނިވަން ވާށޭ، ފުރިހަމަ. އެހެންވީމަ، އެ ހިމާޔަތެއް އުވާލުމާ، މިނިވަންކަން ހޯއްދެވުމާ މި ދެ ލަފްޒުގަ މިއުޅޭ ތަފާތު ނާސިރު އެދުވަހު ފާހަގަކުރެއްވި މިނިވަންކަން ހޯއްދަވަން ޖެހިވަޑައިގަންނަވާ ކަމަށް، ހިމާޔަތުގެ އެގްރިމެންޓް ނިމުމަކަށް ގެނައުމެއް ނޫނޭ. ދާހިތްލާލައިފި ދޯ. ވަރަށް އަޅުމެންގެ ތާރީހު މިއޮއް ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ކިޔާދެއްވީތީ ވަރަށް ފުރިހަމަޔަށް، ވަރަށް ތަފާތު ތަޖުރިބާތަކެއް ވެސް ކުރައްވާފަ އެބަހުރި. މި ހުރިހާ ކަމެއް މިހެން އެނގި މިއަދު އަޅުމެންގެ މުޖްތަމަޢު މި 60 އަހަރު ފާހަގަކުރަމުންދާއިރު، ކޮބައިތޯ ކުރެވޭ ޝުޢޫރުތަކަކީ، ކޮބައިތޯ އުފެދޭ އިޙްސާސްތަކަކީ، ކޮބައިތޯ ހަގީގީ މިނިވަންކަމަކީ؟ އާދެ، އަޅުގަނޑަށް މި ގަބޫލު ކުރެވޭ ގޮތުގަ މި އަޅުގަނޑުމެން ހަމަ ސްކޫލް ދައުރުގަ އަޅުގަނޑުމެން ކިޔާ ޅެންބައިތެއްގަ ވެސް އޮންނަ ފަދައިން މި އެ މިނިވަންކަމުގެ ހަގީގީ މިނިވަންކަމެއް އަންނާނީ، އަނެއް އިޤްތިޞާދީ މިނިވަންކަން އަޅުގަނޑުމެންނަށް ލިބިގެން. އަޅުގަނޑުމެން އެއްކަލަ ބޭރަށް ބަރޯސާ ވާން ޖެހޭ މިންވަރު މިދެންނެވީ، މި އިޤްތިޞާދީ ގޮތުން ބޭރަށް ބަރޯސާ ވާން ޖެހޭ މިންވަރު އަޅުގަނޑުމެންނަށް ކުޑަކުރެވިގެން ހަގީގީ މިނިވަންކަމެއްގަ އަޅުގަނޑުމެންނަށް އުޅެވޭނީ. އެހެން ނޫނިއްޔާ މިސާލަކަށް މިއަދު އަޅުގަނޑުމެން، އިހުގެ އަޅުގަނޑުމެންގެ ކާބަފައިންނާ މިއަދާ އަޅުގަނޑުމެން ހުރި ތަފާތަކީ، އިހުގެ އަޅުގަނޑުމެންގެ ކާބަފައިން އަމިއްލައަށް ދިވެހި ކަނޑުން މަސް ބާނައިގެން، މަސް ބާނަން ވެސް އެނގޭ. މިސާލަކަށް އެއީ މި ފަރުމަސް ކަމަށް ވިޔަސް، ކަނޑުމަސް ކަމަށް ވިޔަސް، އަދި މި ފަރު މަތިން މި ގޮސް ދާ އެއްލައިގެން މި މަސް ހިފުން ކަމުގަ ވިޔަސް، މި ހުރިހާ ކަމެއް އޭރުގަ ކުރަން އެނގޭ، ދާ ބަންނަން އެނގޭ. އަޅުގަނޑުމެން، އެކަމަކު މިއަދުގެ ޖީލުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކަނޑުންނާ އަޅުގަނޑުމެންގެ ބިމުން ކައިގެން ބޮއެގެން އުޅެން އެނގެނީ ކިހާ މިންވަރަކަށްތޯ މީ ކުރަންޖެހޭ ސުވާލެއް. އަޅުގަނޑުމެން މިއަދު ހުރިހާ އެއްޗަކަށް މިހާރު އަޅުގަނޑުމެން އަތުގަ ފައިސާ ހުރެގެން މި ބޭރުން އެއްޗެހި ގަތުން ކަމުގަ ވިޔަސް އެ ބޭރުން އެއްޗެހި ގަނެގެން އަޅުގަނޑުމެންގެ ބަނޑުފުރާނަ މުއްތި ކުރުމަށް އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނަންޏާ، މިސާލަކަށް ދުނިޔޭގެ ބޮޑު ހަނގުރާމައެއް ފެށި، އެ އަދި ސީދާ ދިވެހިރާއްޖޭގަ ހިނގާ ހަނގުރާމައަކަށް ނުވިޔަސް، އެ ހަނގުރާމައިގެ ސަބަބުން ބޭރުން އެއްޗެހި ގަންނަން ނުލިބިއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމުގަ މިނިވަންކަމާ އެއްކޮށް ތިބެވޭނެތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކަނޑުންނާ އަޅުގަނޑުމެންގެ ބިމުން ކައިގެން ބޮއެގެން އެހެން ތަނަކުން ގެންނަ ކާއެއްޗަކަށް ބަރޯސާ ނުވެ އުޅެން އަޅުގަނޑުމެންނަށް އެނގެން ވާނެ. އޭރުންނޭ އަޅުގަނޑުމެންނަށް ފުރިހަމަ މިނިވަން ގައުމެއްގެ ގޮތުގަ ތިބެވޭނީ. ވަރަށް މުހިއްމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. ދެން މިނިވަން 60 ފާހަގަކުރުމަށްޓަކާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ދެން އެގޮތުން މި ހަރަކާތްތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އައްބާސް. ކޮންކޮން ހަރަކާތްތަކެއްތޯ މިއަދާ މާދަމާ ކުރިއަށް ގެންދަން ހަމަޖެހިފަ މިވަނީ؟ މިނިވަން ދުވަހާ ގުޅިގެން މިއަދު މި ބޭއްވި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތުގެ އިތުރުން މިހާރު މިއަދު ހެނދުނު 9 ޖެހިއިރު ވަރަށް ހާއްސަ ޖަލްސާއެއް ވަނީ ކުރިއަށް ގެންދެވިފަ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ ގައުމީ ދިފާއީ ބާރުގެ ބޭފުޅުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުމުގެ ހާއްސަ ޖަލްސާއެއް ކުރިއަށް ދިޔަ. ދެން މިއޮތީ މިނިވަން ދުވަހުގެ ހެވިކަމާ ކުޅިވަރުގެ މައިދާނީ ހަރަކާތް. މިއަދު ހަވީރު 4:15ގަ ޖުމްހޫރީ މައިދާނުގަ މި ހަރަކާތް ކުރިއަށް ދާނީ. ދެން މި ހަރަކާތުގަ މި އެމްއެންޑީއެފްގެ ޝަރަފްގެ ހިނގާލުން އޮންނާނެ. އެއަށްފަހު ދިވެހިރާއްޖޭގެ ގައުމީ ކެޑޭޓް ކޯގެ ޝަރަފްގެ ހިނގާލުން އޮންނާނެ. ދެން މި ހިނގާލުމުގަ ހަމަ މާލޭގަ ހުރިހާ ސްކޫލްތަކެއް މި ހިނގާލުމުގަ ބައިވެރިވާނެ. އެއަށްފަހު ދެން އޮންނާނީ މިނިވަން ދުވަހުގެ ކުޅިވަރުތައް. މިފަހަރު ދެ ސްކޫލަކުން މިނިވަން ދުވަހުގެ، ހަތަރު ސްކޫލަކުން ދެ އައިޓަމް މިނިވަން ދުވަހުގެ ކުޅިވަރު އެބަ ހުށަހަޅާދޭ. އޭގެ ތެރޭގަ އިސްކަންދަރު ސްކޫލާ ކަލާފާނު ސްކޫލުން ހުށަހަޅާދޭ އައިޓަމަކާ، ޖަމާލުއްދީން ސްކޫލާ ދަރުމަވަންތަ ސްކޫލުން ހުށަހަޅާދޭ އައިޓަމެއް އެބައޮތް. ދެން މި އައިޓަމްތަކާއެކު ހަމަ ސަގާފީ ހާއްސަ އައިޓަމެއް އޮންނާނެ. މި އައިޓަމްގަ ކެލާ ޔޫތު ފޯރަމް ބައިވެރިވާނެ. މުލީ އެކުވެރިންގެ ދިރުން ބައިވެރިވާނެ. އަދި ހޭވައްލާ ބޮޑުބެރު ގުރޫޕް ބައިވެރިވާނެ. ދެން މި ތިން ގުރޫޕް ބައިވެރިވެގެން ވަރަށް ފުރިހަމަ ސަގާފީ އައިޓަމެއް ހުށަހަޅާދޭނެ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މި މަލިކު ދަނޑިއަކީ އަޅުގަނޑުމެންނަށް ކެލާއިން އެކަނި ފެންނަ ހަރަކާތެއް. މި ހަރަކާތް މި ފަހަރު މިނިވަން ދުވަހު ފެނިގެންދާނެ. އަދި ހާއްސަކޮށް މި މަލިކު ދަނޑީގެ ހަރަކާތުގަ ވަރަށް ކުޑަ ކުދިންނާ ޒުވާނުންނާ އުމުރުން ދުވަސްވީ ބޭފުޅުން ހިމެނޭ ގޮތަށް ހަމަ ބައިވެރިވެފަވޭ. އެއީ ދެން ހަމަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް، ތަފާތު އުމުރު ފުރާގެ ކުދިން. ދެން މިއަދު ހަވީރު ހަމަ 4:30ން ފެށިގެން މާލޭގެ ބޮޑެތި މަގުތަކުގަ މިނިވަން ދުވަހުގެ ރޫޓް މާޗް ކުރިއަށް ދާނެ. މިނިވަން ދުވަހުގެ ރޫޓް މާޗުގަ ވެސް އެމްއެންޑީއެފްގެ ބޭންޑް އޮންނާނެ، ޕެރޭޑާ ބޭންޑާއެކު އިތުރަށް ހަމަ ދިވެހިރާއްޖޭގެ ގައުމީ ކެޑޭޓް ކޯގެ ހުރިހާ ސްކޫލްތަކެއްގެ ޕެރޭޑާ ރޫޓް މާޗް. ދެން މިރޭ މިއޮތީ އެއާޕޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު، އެއާޕޯޓްގެ އާ ޓާމިނަލް. ދެން އަޅުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ހަމަ ވަރަށް ފުރިހަމަ ހަރަކާތްތަކެއް އެއާޕޯޓްސް ކޮމްޕެނީގެ ފަރާތުން އެބަ ކުރިއަށް ގެންދަވާ. ދެން އަޅުގަނޑުމެންގެ ހަރަކާތްތައް މާދަމާ ކުރިއަށް ދާނީ. މާދަމާ ޖުލައި 27ގަ މިއޮތީ މިނިވަން ދުވަހުގެ ރަސްމީ ޖަލްސާ. މިނިވަން ދުވަހުގެ ރަސްމީ ޖަލްސާ ހެނދުނު 8:30ގަ ޒުވާނުން މަރުކަޒުގަ އޮންނާނީ. ދެން މި ޖަލްސާގަ ދައުލަތަށް ގިނަ ދުވަހު ހިދުމަތްކުރެއްވި ބޭފުޅުންނަށް އިނާމް ދިނުމުގެ އިތުރުން ވަރަށް ހާއްސަ ދެ އިނާމެއް ދިނުމަށް ވަނީ ހަމަޖެހިފަ. ދެން އޮންނާނީ ހަމަ މާދަމާ ހަވީރު އަނެއްކާވެސް ރޫޓް މާޗް. ރޫޓް މާޗް މި ފަހަރު އޮންނާނީ ހުޅުމާލޭގަ މާދަމާ ހަވީރު. މި ރޫޓް މާޗުގަ ވެސް ހަމަ ކެޑޭޓް ކޯއާ އެމްއެންޑީއެފްގެ ފަރާތުން ބައިވެރިވާނެ. ދެން މާދަމާ ރޭވެސް ވަރަށް ހާއްސަ ހަރަކާތެއް އެބަ މިނިވަން ދުވަހާ ގުޅިގެން، އެއީ މިނިވަން ދުވަހުގެ ފުޅަނދު ބުރު. ފުޅަނދު ބުރަކީ ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މިނިވަން ދުވަހެއް އައިއްސިޔާމު ހަމަ އެކަމަށް އިންތިޒާރު ކުރާނެ. މިފަހަރު ފުޅަނދު ބުރު މިއޮތީ ރަސްފަންނުން ފެށިގެން މަޖީދީ މަގުން ގޮސް ބޮޑުތަކުރުފާނު މަގަށް އަޅައިގެން މި ބުރިޖް ސަރަހައްދަށް ފުޅަނދު ބުރު ނިންމާ ގޮތަށް. ދެން ގާތްގަނޑަކަށް ފުޅަނދު ބުރުގަ 11 ވަރަކަށް ފުޅަނދު އެބަ ބައިވެރިވޭ. ދެން ހަމަ ބޮޑެތި ކުންފުނިތައް އޭގެ ތެރޭގަ އެސްޓީއޯ، އެމްޓީސީސީ ކަހަލަ، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ކަހަލަ ބޭފުޅުން އެބަ މި ފުޅަނދު ބުރުގަ ބައިވެރިކޮށްފަ އެބަހުރި ފުޅަނދުތައް. ދެން އަޅުގަނޑު ދަންނަވާނީ މި ފަހަރުގެ ފުޅަނދު ބުރުގަ ވަރަށް ތަފާތު ފުޅަނދުތައް އެބަހުއްޓޭ. ކުޑަކުދިންނާ ގުޅޭ ވަރަށް ތަފާތު ފުޅަނދުތައް ފެނިގެންދާނެ. އޭގެ އިތުރުން ދިވެހިންގެ އުފެއްދުންތެރިކަމާ، ދިވެހިންނަށް އައިއްސަވާ ކުރިއެރުންތަކާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ފުޅަނދުތަކުން ދައްކާދޭނެ. ދެން 28 ވަނަ ދުވަހު ވެސް އަޅުގަނޑުމެން ހާއްސަ ހަރަކާތެއް އެބަ ކުރިޔަށް ގެންދަން. 28 ވަނަ ދުވަހު ހުޅުމާލޭގަ އެ ދުވަހުގެ ރޭގަނޑު މިއޮތީ މާލޭގަ މި 27ގަ ބޭއްވުނު ފުޅަނދުތައް އާންމުކޮށް ދައްކާލުން އޮންނާނެ. އިތުރަށް މިނިވަން ދުވަހުގެ މި ކުޅިވަރުތައް ހަމަ ކުރިޔަށް ގެންދެވޭނެ ހުޅުމާލޭގަ. އެއީ ހުޅުމާލޭގެ ރައްޔިތުންނަށް ހާއްސަކޮށް އަމާޒުކޮށްގެން އަޅުމެން ކުރިޔަށް ގެންދާ ހަރަކާތެއް. ދެން މީގެ އިތުރުން ވެސް އަޅުމެން މިނިވަން ދުވަހާ ގުޅިގެން ތަފާތު މުބާރާތްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ ސްކޫލްތަކަށް ހުޅުވާލައިގެން އެބަ ކުރިޔަށް ގެންދޭ ފޮޓޯގްރަފީ މުބާރާތެއް، އިތުރަށް ކުރެހުމުގެ މުބާރާތް ވެސް އެބަ ކުރިޔަށް ގެންދަން އިނގޭތޯ. ވަރަށް ތަފްސީލީ ގޮތެއްގަ ތި ހިއްސާކޮށްދެއްވީ މި ފަހަރު މިނިވަން ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިޔަށް ގެންދަން ހަމަޖެހިފައިވާ ހަރަކާތްތައް. އަދި ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުގަނޑުގެ ސްޓޫޑިއޯއަށް ވަޑައިގެން ބެލުންތެރިންނަށް ތި ހިއްސާކޮށްލަދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. ފަހުރުވެރި މިނިވަން 60.